시작! 생일 축하합니다 생일 축하합니다 사랑하는 포추몽 생일 축하합니다 생일 축하했어 메리 크리스마스 생일 축하합니다 코 풀자 하나 둘 셋 앗 뜨거워 촌농켰어 포도 이렇게 먹어봐 입안 가득 넣으면 어떡해 배워봐 먹어 맛있게 맛있어? 먹는 속도는 추가 더 빨리 먹었는데 사라지는 건 포켓 더 빨라 응 추 추 추 작은 거 고구마라서 애들이 맛있나보다 응 한 차례 먹었죠 추 뿌려 넣을게 또 안되겠다 추봐 저 간식만 골라내 먹으려고 한다 이건 못 뺏게 한다 그러시면 안되겠다 먹으려면 안 되겠다 배워봐